오늘 저는 조현 안수 집사님 봉독해 주신 말씀 디모데후서 4장 1절에서 8절의 말씀을 통해서 복음 전파라는 제목으로 하나님의 말씀을 증거하겠습니다. 今日読んでいただいた御言葉を通して福音伝道という題を持って御言葉を伝えていきたいと思います。 오늘 본문의 중심은 때가 좋든지 나쁘든지 복음을 전파하라라는 것이 중심 내용입니다. 皆さん今日読んでいただいたところの中心の内容は時が良くても悪くても福音を伝えましょうということだったです。 결론입니다. 우리 항상 예수님의 말씀을 증거해야 되겠습니다. もう結論であります。最初から結論ですけれども、私たちはこのように生きなければ、神様の御言葉を伝えなければならないと思います。 우리 옆 사람에게 권면합니다. 항상 예수님을 증거합시다. お隣の方ですね、いつもイエス様を伝えましょうと挨拶してください。いつもイエス様を伝えましょう。 내고백이 되고 또 상대방의 권면의 말씀이 되어야 될 줄로 믿습니다. 일본어 대문이었다? いつもイエス様を伝えましょう。日本の方は言ってみましょう。3、はい。いつもイエス様を伝えましょう。アメン。 우리가 오늘 이 시간에는 일본에 사는 우리들은 복음을 증거하는데 그런데 큰 문제는 없습니다. 私たちがこの日本でですね、伝道しようとしても神様の御言葉を伝えるのにそんな大きな問題はないと思います。 그런데 핍박이 있는 나라, 힘든 나라에서는 복음을 증거하는 게 얼마나 힘든지 몰라요. でも国家的にですね、福音を伝えるのが難しい国もあります。 사실 오늘 이 본문이 기록된 시대에도 예수님을 믿는 사람들을 핍박하는 시대였기 때문에 이 말은요 사실 우리가 지금 느끼는 그 말씀하고는 차원이 틀린 말씀입니다. 実際この聖書が書かれた当時のこの背景がですね、国家的にも非常にキリスト教に対しての迫害が強い時期でありましたので、この御言葉に関してはもっと切羽詰まったものがあったと思います。 예수님을 믿는 사람들을 잡아다가 죽이기도 하고 감옥에도 집어넣고 그랬기 때문에요 정말 이 말씀은 지키기가 힘든 시대였어요. クリスチャンをですね、捕まえたりですね、また投獄したりというそのような時代でしたので、本当にクリスチャンとして生きること自体が難しかったのであります。 지금 북한의 핵 문제 때문에 참 세계가 골치를 쏟고 있습니다. 今北朝鮮の核問題で世界中が騒動になっていますが、 그런데 우리가 겉모습을 보면 그렇지만요 북한에도 하나님의 계획이 있는 줄로 믿습니다. 私たちがその中に神様の計画があると信じます。 모퉁이 돌 선교회라는 그 선교회에서 간증한 이야기를 들어봤습니다. モトギの宣教会という宣教会のですね、証を聞いたことがありますけれども、 북한에서 어떤 사람이 탈북을 해서 중국으로 갔습니다. 北朝鮮から脱北者が中国に入りました。 그런데 거기서 살다가 그 사람이 예수님을 만나게 되었어요. そこでクリスチャンになりました。 그래서 예수님을 만났는데 거기서 또 말씀의 훈련을 받고요 헌신하기로 결심을 하게 クリスチャン 됐습니다. になっただけではなく、神様のために生きたいと献身することを決意しました。 그래서 말씀의 훈련을 받고요 다시 북한으로 재파송되었습니다. そして御言葉に十分に訓練されて、元のですね、北朝鮮に戻りました。 그런데 돌아가는 길에요 잡히고 마른 거예요. でもその帰り道に捕まってしまったのであります。 그래서 북한에 잡혀서 거기서 많은 고문을 받습니다. そこで北朝鮮からのひどい拷問を受けます。 너는 왜 중국에 갔었냐? なぜ中国に行ったのかと。 또 무슨 훈련을 받았느냐? 何の訓練をそこで受けたのかと。 많은 고문을 했습니다. 多くの拷問を受けました。 입이 찢어서 밥을 먹을 수 없게 되고요. 食事ができないほど口が裂けました。 그렇지만 그 가운데도요 보고서를 쓰라 그러면 거기다가 예수 믿으면 구원을 받습니다. 예수님 이야기를 자꾸 쓴 거예요. でその拷問を受けるたんびにですね、報告書を書かされたんですけれども、そこにイエス・キリストを信じなさい、そうすればあなたは救われますというふうに書き続けました。 그래서 얘는 뭐 방법이 없다 그래서 수용소에다가 집어넣어 버렸습니다. 収容所に入れてしまったんですが、 그런데 거기서 그는 하나님께 이런 기도를 합니다. 彼はその収容所で祈りました。 하나님 나를 예수님을 알게 하시고 그리고 예수님을 믿게 하셨는데 왜 나에게 이런 곳에 보내셨습니까? 神様は私は中国に行ってキリスト教を信じるように、イエス・キリストを信じるようになったんですけど、また北朝鮮に戻らせて、そしてなぜこのような目に遭うんです。神様の計画は何ですかと。 예수님의 복음을 증거하기 위해서 다시 돌아왔는데 감옥에 들어오다니 왜 나에게 이렇게 하셨습니까? 라고 기도를 하게 됩니다. 神様のことを伝えようと思ってそこに戻ってきたのに、私が今いるところはここは牢獄じゃないですかと。
그 주변에는 자기와 비슷한 처지에 있는 많은 사람들이 있었습니다. その周りにですね、たくさんの囚人がいました。 제대로 밥을 주지 않으니까 먹지 못하고요. で特に食事もろくに与えられていませんでしたので食べられなくて 병 들어가는 사람들도 있고요. 病人の方もいらっしゃいました。 그 와중에 하나님께서 그에게 그 사람들을 긍휼히 여기는 마음을 주셨습니다. 祈りの中で彼にその囚人たちを憐れむ心を神様が与えてくださいました。 못 먹는 음식인데 그걸 먹고 어떤 사람이 설사를 하게 되었어요. 食べれないものを無理やり食べて下痢をしている人もいました。 그래서 그 사람을 위해서 어느 날 기도해 주고 싶은 마음이 들었습니다. その人たちのためにですね、祈ってあげたいという心が生じました。 그래서 손을 얹고 그 사람 배에 얹고 예수님의 이름으로 당신의 병이 낫기를 원합니다. 기도를 했더니요, 하나님께서 그를 그 자리에서 치유해 주셨습니다. そしてイエス・キリストの皆によってあなたのこの今下痢をしているお腹が治るようにと癒されるようにと祈ったら神の御業がそこで起こされ癒されました。 말씀의 훈련을 받고서 자기가 그렇게 해본 적이 처음이었는데 그런 기적을 체험하니까 자신도 깜짝 놀란 거죠. 自分はですね、御言葉の訓練を受けて戻ったところでですね、自分もそのようにしたことがない祈りをしてみたら目の前で人が癒されたことに自分自身も驚きました。 그 감옥에서 또 다른 많은 병든 사람들을 기도해 주며 치료를 했습니다. その牢屋の中でですね、多くの囚人を癒しました。 그것을 지켜보던 간수가 그 사람을 보고 이 사람은 진짜네 하고 생각하게 된 겁니다. そしてそれを見ていた看守がですね、その牢獄の看守がこの人が信じている神様は本物じゃないのかと思い始めました。 그래서 간수의 장이요 그 사람을 불러다가 조서를 다시 쓰게 했습니다. そしてそのリーダーがですね、またこの人の調査書をもう一度書き直しました。 나는 중국에 가서 돈을 벌려고 갔다가 아무런 사회적인 반사회적인 것은 아무것도 하지 않고 그대로 돌아왔습니다 하고 도장을 찍고서 인장을 찍고서 이렇게 나갈 수가 있었어요. そしてその看守長がですね、この人は中国にお金儲けのため出稼ぎに中国に行ったんですけれどもうまくいかなくて戻ってきまして、何の問題もありませんというふうに調査書を書き直してその牢獄を出ることができるようになりました。 북한의 지하 교회에 지금도 사역하고 있다고 합니다. そしてその彼はですね、出てこられた彼はですね、今地下教会、秘密の教会で今活動を続けていると聞いています。 어떻게 보면 정말 아무것도 할 수 없는 그런 환경인데 하나님 말씀을 증거하니까 큰 기적이 일어났습니다. 自分ではどうすることもできないと思った環境だったんですけど、神様の御言葉を伝えるときに神様の御業が現れました。 우리도 내 힘으로 할 수는 없지만 우리가 믿음을 가지고 하나님 말씀을 증거할 때 큰 기사와 이적이 나타날 줄로 믿습니다. 私の力で何もできないと思うので、私の力でできるのではなく、神様の御言葉を私たちが宣言するときに神様が働かれます。 우리는 그저 하나님의 말씀을 증거할 뿐입니다. 私たちは私たちの話をするんじゃなく、ただ神の御言葉を伝えるだけです。 역사하시는 분은 하나님이신 줄로 믿습니다. その後神様が責任を取ってくださいます。 때가 좋든지 나쁘든지 우리가 말씀을 증거해야 될 줄로 믿습니다. ですから私たちが時が良くても悪くても神の御言葉を伝えなければならないのです。 왜 우리는 하나님의 말씀을 증거할까요? なぜでしょうか。 오늘 1절 말씀을 보니까요. 一節を見ますと、 우리 다 같이 한번 읽겠습니다. 一節の言葉を一緒にお読みしたいと思います。 이제 눈이 안 보이신 분도 있으니까 일본말 따로 이렇게 들리게 읽겠습니다. 먼저 한국말로 まず 읽죠. 韓国語でお読みします。 시작. 하나님 앞과 산자와 죽은 자를 심판하실 그리스도 예수 앞에서 그의 나타나실 것과 그의 나라를 두고 엄히 명하노니 아멘. じゃあ日本語で一緒にお読みしましょう。3、はい。神の御前でまた生きている人と死んだ人とを裁かれるキリストイエスの御前でその現れとその御国を思って私は厳かに命じます。 우리가 말씀을 전파해야 될 이유가 있습니다. ここに私たちが伝道しなければならない御言葉を伝える理由があります。 그것은 하나님 앞과 산자와 죽은 자를 심판하실 그리스도 예수님 앞에서 그 이름에 의지해서 우리가 말씀을 증거해야 되는 거예요. 私たちは神様の皆によって神の御前で御言葉を伝えなければならないということです。 하나님과 예수 그리스도라는 것은 그분은 영원히 변치 않으신
변치 아니하시는 진리입니다라는 것을 말씀하고 있는 겁니다. 神様の御言葉を伝えることは神様が変わらない真理であるということを伝えることであります。 이 세상의 모든 것은 변해가고 있어요. 私たちの目の見えるものすべてのものは周りのものすべて変わっていきます。 옛날에 있던 종교도요 계속 변해가고 있습니다. もう宗教さえも変わる時代であります。 처음 출발했던 불교가요 지금 불교와는 전혀 다른 불교예요. 出発した仏教と今の仏教は完全に違うものであります。 일본의 종교도요 굉장히 많이 변해갔습니다. 日本の宗教も変わりつつあります。 지금 신도라는 진자라는 이 신도도요 사실은 한국에서 건너온 겁니다. 神道と言われる神社のですね、神道と言われるものさえも実は韓国から到来したものであります。 저기 사이타마계에 가면요 계백 장군을 모시는 신당이 있어요. 埼玉に行きますとケベック将軍を祀っているところがあります。 한국에서 온 장군을 섬기고 있어요. それはですね、神社でありながら韓国から来ている将軍を祀っているのであります。 일본에서 제일 높은 사람을 저기 천황이라고 얘기합니다. 日本では天皇を高いくらいに置いていますけれども、 제가 1991년도에 일본에 왔는데 어느 날 아사히 신문 개통의 잡지가 발행이 됐는데 천황이 나는 한반도에서 조선반도에서 건너왔다라고 쓴 책이었어요. 1991年に牧師が日本に来ましたけれども、その当時ですね、朝日新聞系のですね、朝日系の出版物の中にですね、天皇が私は朝鮮半島から来たものでありますということを発表した記事が載りました。 그런데 그 다음 날 그 잡지가 다 없어져 버렸습니다. でもその発刊された次の日にその雑誌がすべてなくなりました。 우욕 세력들이 그거 다 사버렸어요, 그걸. それはですね、右翼の勢力がその雑誌をですね、全部買い占めたのであります。 사실 공공연한 사실입니다. 本当それは実際のことでありますけれども、 한국 사람들이 가져다 준 거예요. すべてのものをそのようにですね、韓国から来たものが多いです。 그것이 일본에서 정착되면서 일본화로 변화하게 됩니다. そして日本に入ってきながら日本に土着化して変わっているのであります。 불교도 마찬가지고요. 仏教も同じです。 여러 가지 것들이 그렇게 변해왔습니다. すべての宗教そのように変わっています。 이 세상에 변하지 않는 것은 한 가지도 없습니다. この世の中で変わらないものは御言葉以外にはありません。 그런데 놀랍게도 하나님의 말씀은 변하지 않았다는 겁니다. 神様の御言葉だけが変わらないのであります。 처음에 쓰여진 그대로 지금까지 보존되어서 하나님의 말씀이 우리에게 전달되었습니다. そして最初に伝えられた通りに伝えられて今私たちが翻訳を読んでいるわけです。 그 하나님 예수 그리스도는 바로 진리 그 자체인데 그 진리이기 때문에 우리가 때가 좋든지 나쁘든지 그 복음을 증거해야 될 사명이 있다는 겁니다. その真理であるがゆえにですね、時が良くても悪くても私たちがこれを伝えなければならないということであります。 예수님은 진리인 줄로 믿습니다. イエス・キリストが真理であります。 그 진리의 말씀을 증거해야 되겠습니다. そして私たちはそれを伝える義務があります。 예수님은 나를 위하여 십자가에 물과 피를 흘려주셨어요. イエス・キリストが私のために十字架で水と血を流してくださったという事実を伝えなくてはなりません。 그것을 믿는 자는 구원받는 줄로 믿습니다. その事実変わらないんで、それを信じる人が救われるということです。 여러분 믿기만 하면 구원받는다 그랬어요. 信じることだけでいいとおっしゃったんです。 얼마나 간단합니까? これはあまりにも簡単すぎるんじゃないでしょうか。 그런데요 간단한 것도 사람들 믿지 못해요. この簡単すぎてですね、人が受け入れにくいのかもしれません。 구원은 하나님의 선물입니다. 救いは神様の一方的なプレゼントなん 우린 です。 믿음으로 그 선물을 받으면 돼요. 私たちはそのいただこうとしている手をですね、プレゼントで手を伸ばしていただきさえすればいいんです。 이것을 증거하는 거 이것이 복음 전파입니다. これを私たちが伝えることが伝道であります。 자 그러면 누가 전파하는 겁니까? では誰が伝道するんでしょうか。 먼저 은혜 받은 사람이요. まず先にその恵みを知っている人でありま 먼저 す。 구원받은 사람이요. まず先に救われた人です。 구원받지 않은 사람이 전파할 수 없어요. 救われた人でなければできないんです。 내가 예수님 믿지 않는데 어떻게 예수님을 증거할 수 私がイエス・ 있습니까? キリストを体験しないでどうやって伝えることができ 내가 るんで 믿지 しょう。 않으면서 얘기하면 설득력도 없습니다. 私が信じられないものを人に説得はできません。 여러분 예수님을 믿으십니까? 皆さんイエス・キリストを信じていらっしゃいますか。 그렇다면 여러분도 예수님을 전파할 자격이 되는 거예요. でしたら皆さんも伝えることができるんです。 근데 오늘 본문 말씀에 디모데에게 하는 이 권면의 말씀입니다. 今日の本文の御言葉はテモテという人に勧めている言葉であり 그리고 ます。 바울 자신도요, 이 말씀을 증거하기 전에 아주 많은 시간을 갖습니다. この書いたパウロ自身もこの手紙を書く前に多くの時間を費やしました。
바울도 예수님을 믿었습니다. パウロもクリスチャンでありました。 예수님을 イエス 만났습니다. 様にお会いしました。 변화됐습니다. そして変えられました。 그런데요, 금방 복음을 증거하지 못했어요. でもすぐに伝道したわけではありません。 많은 시간을 두고 그리고서 증거할 수가 있었어요. その多くの時間を費やした後にですね、このような手紙を書きました。 사실 우리도 아는 것만 증거할 수가 있습니다. 私たちもですね、救われたら誰でも伝道できますけれども、知っていることしかできないと思います。 예수님은 사랑의 하나님입니다. イエス様は愛の神様ですよ。 예수님은 나를 위해 십자가 달려 돌아가셨습니다. イエス様は私のために十字架について死んでくださったんですよ。 물론 알 수 있는 건 증거할 수가 있습니다. 私が知っていることを伝えればいいんです。 그러나 우리가 모르면 깊은 것까지 모르면요 그것까지 증거할 수가 없어요. でも私たちがその次の段階の深いところまで行かなければその次が出てこないんじゃないでしょうか。 사실 디모데는요 그 교회를 담당하고 있는 목회자였습니다. このテモテという人はですね、教会の牧会者でありました。 어렸을 적부터 하나님의 말씀을 묵상했던 사람이었습니다. また幼い時から神様の御言葉に接していた人でありました。 누가 때가 좋든지 나쁘든지 누가 하나님의 말씀을 증거할 수가 있습니까? 誰がこのように時が悪くても良くても悪くても伝道できるんでしょうか。 하나님의 말씀을 준비한 사람이 그렇게 할 수 있는 줄로 믿습니다. それはしっかりと御言葉によって準備されている人ができると思います。 사실 여러분 우리 전도합시다 이런 얘기 자주 하지만 자신 있게 전도할 수 있는 사람 누가 있어요? 皆さん自信を持って伝道しましょうって言いますけども、自信を持ってできる方がどれぐらいいらっしゃるんでしょ 우리가 うか。 하나님의 말씀을 사랑할 때에 전도할 수 있습니다. 私たちが神様の御言葉を愛して自分のものとしたときに伝えることができます。 내가 먼저 하나님 말씀에 감동되어질 때 그 말씀을 증거할 수가 神 있습니다. 様の御言葉に自分が接して感動してこのように私が変えられたということであれば話すことができ 그러니까 ます。 하나님의 말씀에 변화되는 역사 있기를 예수님의 이름으로 皆さん 축원드립니다. 神様の御言葉と出会ってご自身が変えられる素晴らしい祝福がありますように、その 사도 ように祝 바울도 福します。 예수님을 만났습니다. 使徒パウロもイエス様にお会いしました。 예수님 앞에 꼬꾸라지게 되었어요. そしてイエス様の前にひざまずくことになります。 눈이 멀었습니다. そして目が見えなくなり 3일 동안 금식 기도를 했고요. 3日間断食の祈りをさせられました。 그리고 제사장의 안수 기도를 통해서 그는 눈을 뜨게 됩니다. そして祭司長のですね、安守の祈りをいただいて目が開かれるようになったんで 그리고 す。 그가요 아라비아 광야에 갑니다. そしてアラビアのアラノに行くことになります。 그리고 수년 동안 거기서 기도와 말씀 공부를 하게 됩니다. そして数年間の間そこで御言葉と祈りのに専念して訓練を 그리고 受けます。 그 후에 하나님의 말씀을 증거하는 그런 사역을 감당하게 되는 겁니다. その後にやっと神様の御言葉を伝えることができるようになるわけです。 내가 오늘 예수님을 만났다 그래서 금방 내가 예수님을 증거할 수가 있습니까? イエス様にお会いしたと言っても私が経験したことしかお話できないんじゃないでしょう 물론 か。 내가 경험한 것은 얘기할 수가 있겠죠. 経験以上のことはできないんじゃないで 그 しょう 예상의 것을 증거할 수가 없어요. か。そこでとどまってしまうんでしょ 오늘 う。 말씀에 때가 좋든지 나쁘든지 어떠한 상황 가운데도 증거할 수 있는 그런 사람이 되기 위해서는요 철저한 말씀 공부가 필요합니다. 時が良くても悪くてもその御言葉を伝えることができるようになるためには神様の御言葉で私たちがまず武装されなくてはなりません。 여러분 말씀 공부, 말씀 준비를 잘 하시기를 예수님의 이름으로 축원드립니다. 皆さんそのために私たちが御言葉に深く接する御言葉の学びを深めていきましょう。 그 다음에는 우리가 말씀 공부를 했으면 또 어떻게 복음을 증거할까, 복음에 전도하는 방법에 대해서 한번 생각해 봅시다. じゃあ私たちが学んだことをどのように今度はお伝えすればいいかという方法について考えます。 오늘 2절에 보니까 그 방법이 기록되어 있습니다. 2節を見ますとその方法が書かれてありま 자, す。 때를 어떤지 못 어떤지는 넘어가고요. 時が良くても悪くてもという次の文章に書かれています。 우리가요 범사에 오래 참아라 기록되어 있습니다. 寛容を尽くしなさいとあります。 그 다음에 가르침으로 이렇게 기록되어 ま 있고요. た絶えず教えながらとあります。 경책하며 기록되어 ま 있고요. た責め、 그 다음에 경계하며 이렇게 戒め、 권하라 이렇게 기록되어 ま 있습니다. た進めなさいとあります。 자, 우리가 하나님의 말씀을 증거하는데요 오래 참는 인내가 필요합니다. 私たちが神の御言葉を伝えながらたくさんの忍耐、寛容が必要です。 하나님의 말씀을 증거하기 위해서는요 금방 말씀을 증거할 수가 없을 때는요 그 사람에 대해서 기도를 준비하고 그 다음에 가서 그 사람에 대해서 알아보기도 하고 친해지기도 하고 여러 가지 방법을 해야 됩니다. 神様の御言葉をただ伝えればいいということよりもその人のために前もって祈り、そして愛を持ってこの言葉によって相手が生きるように、そしてまたそのために待たなくてはなりません。そのように寛容が必要です。 오래 참아야 된다는 거죠. 寛容が必要になってきます。 그리고 가르쳐야 됩니다. また教えなければなりません。 여기서 가르친다는 말은요 여기서 여러 성경을 이렇게 비교해 보니까 NIV에는요 이 말씀을
introduction이라고 기록되어 있습니다. まあこの教えなさいという訳をですね、いろいろな訳で調べてみました。NIV というですね、聖書、英語の聖書では introduction というふうに書いてあります。 킹 제임스 버전에는 doctrine이라고 기록되어 있습니다. そしてキング・ジェームスバージョンには doctrine と書いてあります。 introduction이란 말은 설명하다, 뭐 설명이라는 이런 설명, 어떠한 것에 대한 충분한 설명 이렇게 표현할 수가 있고요. introduction というのはですね、十分な説明というようなニュアンスでしょう。 doctrine이라는 말은 교리라는 말을 얘기하고 また 있습니다. doctrine というのはですね、教理ということになります。 자, 다시 말해서 이것을 함에 있어서 이것을 가리킴에 있어 어떻게 하냐면 잘 설명하고 무엇을 설명하면 교리를 잘 설명하라 이런 식으로 표현하고 있는 거죠. この教えなさいということにはですね、説明し、その説明がちゃんと教理に基づいていることを説明しなくてはならないということになります。 성경은 하나님 말씀 그것이 계속 많은 사람들에 의해서 필사되어서 전달되어져 왔습니다. 聖書というものはですね、多くの人を通してですね、筆者を通して残されてきたものであります。 불교의 불경 경전 같은 경우에는요, 오늘 내가 새로운 것을 깨달으면 그것을 유명한 사람이 쓰면요, 그것이 불경이 됩니다. 仏教の経典というのは誰か今日私がこんなことを悟ったという人が書いたものがまた経典になったりします。 그래서 불경은 시대를 따라서 변하게 돼 있어요. ですから仏教の経典のようなものはすべて時代によって変わってきます。 그런데 하나님의 말씀은 그렇지 않다는 でも 거죠. 神の御言葉はその筆者によって写されたことは変わりません。 하나님의 말씀은 그대로 그걸 기록했어요. なぜならばその書いたものをそのまま書き写したからであります。 지금 현재 원본은요 발견되지 못합니다. 今原本が見つかっていませんが、 어디 있는지도 ど 모르고요. こにもあるかもわかりません。 너무 오래돼서 없어졌을지도 모르겠습니다. もしかするとなくなっているかもしれません。 지금 남아 있는 건 필사본이 남아 있습니다. ただ筆者本だけが残っています。 그것을 많은 사람들이 필사를 했어요. 라비들이요. それをですね、ラビと言われる先生と言われる師匠たちがですね、筆者してきました。 그런데 놀라운 사실은 많은 필사본이 있는데 그 모든 필사본의 내용이요 일치한다는 사실이에요. でも驚くべきことにこの多くの人の手を介して筆者されたものが一致しているということです。 99% 이상이 똑같다는 겁니다. 99% 以上が一致しているという驚きの事実です。 0. 몇 퍼센트 틀린 부분이 있어요. また 0. 何%が少し違うニュアンスのところがあります。 그것은 무엇이냐면요 마지막에 의미 없는 마지막 종지점을 찍는 것을 잃어버렸다든지 그런 의미 없는 그러한 것에 틀린 점이에요. それはですね、ちょっと意味のない点をそこに打ってしまったとか、その程度のことであると言われています。 다시 말해서 하나님의 말씀은 완벽하게 보존되어 왔습니다. 神の御言葉聖書は完全にそのように筆者によって伝えられてきました。 신약 시대는 이 말씀을 사도들이 이것을 사람들에게 가르쳤어요. そして新約時代にはこの人たちがこれを人たちに教えました。 이때 가르치다라는 말이요. 지금 영어 성경으로 얘기한 교리라는 의미에서 닥터린이라든지 아니면 인스트로덕션이라는 거죠. この時に使われている言葉がダクトリとか、イントロダクションという言葉で説明されています。 그런데 이것을 헬라 원어에는 디다케라고 기록되어 있어요. でもこのですね、ギリシャ語のですね、言語にはですね、ディダケという言葉で書いてあります。 디다케라는 것은 사도들이 사람들에게 성도들에게 가르친 그러한 원고를 디다케라고 그럽니다. それは人たちが人々に一般の方たちに教えたその原稿についてをディダケと言います。 디다케라는 말이 나중에는요 텍스트라는 말로 영어로 이렇게 전환이 돼요. このディダケという言葉は後に英語ではテキストという言葉で訳されます。 텍스트라는 것이 무엇입니까? テキストは何でしょうか。 예를 들면 운전면허 텍스트라는 운전면허 교본이라는 얘기죠. 運転免許を取る人であればそのですね、運転免許の教本になるでしょう。 그래서 이 디다케라는 이 원문이 우리나라 성경으로 번역된 가르침이라고 이렇게 번역이 됐고요. また韓国語でも日本語でもですね、教えるというふうに翻訳されています 이 が、 가르침이라는 단어가 어떤 성경에는 교리라는 단어로 이렇게 번역이 돼 있고요. ある他の翻訳本には聖書の翻訳本にはですね、教理というふうに訳されている場合もあります。 각 나라 쓰는 성경마다 조금씩 이런 언어의 다른 차이가 있습니다. 言語の少しずつ差があるのは確かであります。 그래서 원문이 아닌 번역 성경은요 서로가 서로를 도와줘야 돼요. ですから原本でないものを私たちは今読んでいるわけですから、お互いのそれぞれのですね、翻訳物を読んでそれぞれがこう解釈しなくてはいけません。 그래서 이 복음 전도라는 것은 단지 교리만 늘어놓는 것이 아니라 그것을 충분하게 설명하고 도와주고 가르쳐주는 그런 것까지 의미한다는 겁니다. ですからここで教えるということはですね、ただ聖書を語り、ただ教理だけを教えるということではなくて、相手がちゃんとそれを理解で
できるように、納得できるように教えることを指導することにしま 그러면 す。 교리는 뭐고 덕터리는 뭐고 설명하는 설명문, 인스트럭션은 무슨 차이냐 이걸 생각해 보겠습니다. ダクトリと、イントロダクションの差が何であるかということを考えましょう。 옛날에 우리 교회 바자가 있었습니다. 私たちの教会ではバザーをしますが、 뒤에 이쪽에 주차장이 있었고요. 後ろの駐車場でもしますね。 어떤 분이 차를 가지고 왔어요. ある方が車に乗ってこられて、 그런데요, 주차를 잘 못해서 제가 해준다고 열쇠를 받았습니다. ちょっとね、バックがよくできないから、じゃあ私が代わりにやりましょうと言って、鍵を預かりました。 자동차에 탔어요. で、車に乗って、 근데 문제가 생겼어요. 問題が起きたのは、 열쇠 구멍이 없는 거예요, 차에. 差し込むキーを差し込むキーが差し込み口がないんですね。 그 차는 열쇠라는 게 아니라 스타트 버튼 누르는 차예요. その車はですね、差し込み口でキーを差し込んで始動する、エンジンをかける車ではなくて、ボタン一つでエンジンがかかる車だったんで 근데 す。 그런 차를 타봤어야죠, 제가. でもそのような車に乗ったことがなかったもんですから 그래서 좀 곤란했었습니다. 困りましたね。 그런데 만약에 그러한 설명서 텍스트가 있었다면 もしそれを取扱説明書があれば、 단지 교리라는 거는요, 스타트 버튼을 누르면 시동이 걸립니다. 이것은 교리 같은 내용이에요. もしですね、その取扱説明書があったとしてですね、このような丸いスタートボタンを押せばエンジンかかります。それが教理というものです。 다시 말해서 예수 그리스도의 보혈을 믿는 사람들은 구원을 받습니다. 이거는 교리에 해당한다는 거죠. イエス・キリストを血潮を信じる、私のために血潮を流してくださったということを信じれば救われます。これを教理と言います。 그런데 모르는 사람은 내가 왜 스타트 버튼을 왜 눌러? 이렇게 생각하는 사람도 있을 で 거예요. もいくらそう説明してもですね、いやその丸いとこ押せばね、スタートできるんだって言われても、なんで私はそのエンジンをかけなければいけないのって言われ 그거를 ば、 열쇠를 넣어서 돌리는 것보다 버튼 하나 누르면 더 간단해요. 이건 설명인 거죠. 鍵をですね、差し込みキーに入れるよりもボタンを押した方が楽だから、そのようにこの車を作ったんですよと説明してあげればいいですね。 디다케라는 것은 이 모든 것을 다 포함하고 있다는 거예요. ディダケというのはですね、ただ取扱説明書をポンと渡すだけではなく、それらすべてを含めています。 제가 이 간단한 단어지만 왜 이것을 일일이 설명하냐면요. 성경은 여러 번역본이 있기 때문에 서로를 도와서 서로 번역을 해야 된다는 거예요. なぜこのように説明するかと言いますと、私たちはいずれにしても翻訳本を読んでいますので、その翻訳本のお互い足りないところを補い合いながら、できればたくさんの訳の聖書を読みながら学ぶ必要があるからです。 헬라의 원문은 모든 의미를 다 포함하고 있어요. ギリシャ語の元々の言語のそのディダケというのは全てを含んでいます。 그런데 번역 성경은요 한 부분만 얘기하고 있습니다. でもどの翻訳された聖書もですね、そのディダケの全容を表していることではなく、一部分だけを翻訳しています。 그 때로는 원문을 다 표현하기 힘든 그러한 번역본도 있다는 거죠. ですからもう本来書かれたそのギリシャ語の内容を 100% 翻訳しきれてないかもしれないということです。 물론 틀린 말은 아닙니다. 間違いではないんですけれ 그래서 ども、 우리가 성경 원에 가까이 가고 싶으면 어떻게 되냐면 많은 성경을 다 참고하는 게 제일 좋습니다. そのためにはですね、私たちギリシャ語わからないとすれば、できるだけたくさんの言語の聖書、あるいは日本語でも日本語いろいろな訳がありますから、その訳を比較しながら読む必要があるということです。 그래서 우리가 복음을 증가할 때는 교리를 증가하는 게 아니에요. 私たちが伝道するということは、ただですね、教理がこうだということを説明することでは終わりません。 교리를 증가하지만 충분한 설명을 통해서 그 사람들을 주님 품에 인도해라는 겁니다. 教理をもちろん説明しますけれども、その人が神様の御言葉を受け入れることができるように、よくそこは寛容を尽くして教えなくて 이 いけないと 말씀이 いうことで 우리에게 す。 오늘 왜 중요하냐면요. 私たちがなぜこのことを説明するかという 이게 と、 예수님을 믿음에 있어서 내가 충분히 하나님 말씀을 묵상하고 그것을 깨달아야 된다는 거예요. 私たちがまずですね、この神様の御言葉を自分が体験し、そして黙想して神様の言葉として自分のものとしてしていなければ説明ができないからなんです。 그럴 때 언제든지 때가 좋든지 나쁘든지 주의 말씀을 증거할 수가 있다는 겁니다. 私たちがその作業をすることによって、時が良くても悪くても他の人たちに伝道することができます。 3절에 보니까요. 3節を見ますと、 때가 이르르니 というのは、 이제 그 때가 이제 가까이 오게 된 어떤 때냐면요. 사람들이 하나님의 바른 교훈을 따르지 않고 자기 귀가 가려워서 자기 듣기 좋은 말만 따른다 이런 얘기가 기록되어 있습니다. 韓国の聖書はですね、このというのはというところにですね、その時になるとというふうに訳していますけれども、その時というのはどういう時かというと、その次に書いてある通りに、人々が健全な教えに耳を貸そうとはしないで、自分が聞きやすい、自分勝手に解釈しやすい、耳障りのいい話だけを聞くために教師を集めるようになると書いてあるからです。 1990년대에 제가 신학교 다닐 때도요. 이 말씀을 보면서 교수님들이 야 정말 이
이 시대가 그런 때다. 동네 사람들 봐라. 사람들 모여가지고 고수 좀 치면서 지가 좋은 얘기만 하고 하나님 말씀 떠난 사람 얼마나 많냐 하면서 그런 얘기를 했었습니다. 1990年代にですね、牧師が進学校で勉強している時もですね、いや今その時というのは今だよ今だよな、見てごらんなさい、もう神様の御言葉以外のことをですね、人たちが人を集めて、自分が今こうすればうまくいくだ、もういい話ばっかり、もう耳にいい聞き障りのいい話ばっかりするじゃないかというふうに30年前まででも言われたんです。 그런데 지금 시대를 보면요, 지금 정말 이런 때인 것 같아요. でもですね、その時もそう思ったんですけど、今はもっとそうじゃないかと思いま 지금 す。 인터넷이 너무 발달돼가지고요. 今ですね、情報社会であります。 자기가 원하면 어디든지 클릭 한번 하면요, 자기가 듣고 싶은 거 다 들을 수 있어요. インターネットをですね、いくらでもね、クリックだけすれば、自分が聞きたいことだけいくらでも一日中聞けます。 그런데 지금 조심해야 될 때라는 거예요. 気をつけなくてはなりません。 자기가 듣고 싶은 거 듣는 것이 아니에요. 自分が聞きやすい言葉、聞きやすいことだけを聞くのではありません。 하나님의 말씀을 바로 매일매일 내가 묵상해서 거기서 교훈을 얻어야 돼요. 神様の御言葉から直接私たちは神様の声を聞かなくてはなりません。 세상에서 유명하다는 사람 유튜브에 많이 나오잖아요. 世の中で有名な人でもいくらでも YouTube で見ることができます。 그런데 잘못된 교훈을 가르치는 사람 굉장히 많습니다. でも間違ったことを教えている人は非常に多いです。 지금 시간이 없어서 이러한 것을 자세히 내서 여러분에게 소개할 수는 없지만 時間の関係で全部説明はできませんけれども、 그럼 우리가 이때에 우리가 바로 하나님의 말씀의 교육을 받아야 되겠다. 御言葉から私たちは正しい教えを受けなくてはなりません。 하나님의 말씀을 무장해서 내가 언제든지 주의 말씀을 증거해야 되겠다. 이러한 삶이 되어야 そして 되겠습니다. 私たちが神様の御言葉でしっかりと武装され訓練されて、それを正しく人にまた教えなくてはなりません。 이런 일을 다 끝낸 후에 これは終わった後に 바울이 고백하고 있습니다. パウロが言っているのは、 이제 나는 관제와 같이 부음을 받았다. 私はもう勇敢に戦って走り終わったと。 관제는 뭐냐면요, 하나님 재단 앞에 붓는 기름입니다. 6節ね、私は今注ぎの供え物となりますというふうにおっしゃいます。それはですね、講談に捧げられるかけられる油のことを意味します。 하나님께 드려진 이 기름 한 번 부어지면 끝나는 거예요. 神様に捧げるものというものはですね、その注ぐものは神様に一回注げばそれで終わりです。 하나님께 나는 드려지고 나는 이제 죽을 날이 가까웠다 이런 얘기입니다. 私の人生はもう神様に捧げきって、私はもうそろそろこの世を離れる時が来ましたということ 선한 です。 싸움을 싸우고 나는 모든 것을 다 이겼다 이렇게 얘기하고 そして 있습니다. 私は走るべき道を勇敢に走り終えて、戦いが今終わろうとしていると言っています。 복음을 증거할 때 이러한 것들이 우리에게 필요합니다. 私たちはいつもこのような心持ちを持って伝道しなくてはなりません。 서두에 여러분 아까 북한의 실상에 대해서 말씀을 드렸습니다. 冒頭にですね、皆さん北朝鮮のお話を少ししましたけれども、 한 영혼이 자기가 희생해서 하나님께 엎드렸더니 하나님께 길을 열어주는 복음 전도에 길을 열어주는 그러한 얘기를 드렸어요. たった一人の人がですね、イエス様に会って変えられて、そしてそこで神様の注ぎの供え物となったことであります。 복음 증거는 우리 개인 개인의 희생이 필요합니다. この福音を伝えるということには、私たちの人生を犠牲する必要があります。 한 영혼을 위해서 눈물을 흘리면서 기도가 필요합니다. そして一人の魂のために泣いて祈る、その祈りが必要です。 우리 모두 다 그렇게 희생하는 그런 마음으로 주의 말씀을 언제 증거하는 저희들이 돼야 되겠습니다. 私たちがこの心持ちを持って、いつでも時が良くても悪くても神様のことを伝えたいと思います。 마지막에 바울은 그렇게 이제 내 인생이 끝나는데 마지막에 하늘나라에서 의의 면류관이 나를 기다리고 있다 고백하고 있습니다. このように素晴らしい生き方をしたパウロが最後に告白したのが、今からは義の栄冠が私のために用意されているでしょうとおっしゃいました。 지금 저희들은 교회에서 이렇게 말씀 공부하기 위해서 여러 가지 것을 하고 있습니다. 今教会でもですね、御言葉を学ぶ機会がいろいろあります。 주일날 사실 설교 이 짧은 시간에요, 우리가 하나님의 말씀을 충분히 다 흡수할 수가 없어요. 実際にこの30分に満たない時間で神の御言葉を十分に理解することは、していただくことは難しいことであり 여러분들이 ます。 개인적인 삶 가운데 하나님의 말씀을 받아들여야 됩니다. 皆さんの個人の生活の中で、その生活のパターンの中で神様の御言葉に接する時間が必要です。 금년에 나무 모임의 텍스트를 제가 20가로 나눠서 금년 내로 여러분께 다 이제 전달하려고 그래요. 今年1年間でですね、そのツリーの集いでですね、皆さんにテキストをお渡ししてそれをシェアしようと思っています。 그 내용은 처음 예수님을 믿는 입문 과정입니다. それはですね、最初にイエス・キリストを信じる、そこは入り口のテキストであります。 그것을 다 끝난 다음에는 더 하나님 앞에 깊이 나갈 수 있는 그러한
것에 대해서 또 공부를 해야 돼요. またその入り口を入りましたらですね、もっとさらに深く入っていかなくてはなりません。 여러분들이 될 수 있는 대로 하나님 말씀과 많이 이렇게 접했으면 좋겠습니다. 皆さんの生活の中でその御言葉に深く接する個人的な出会いがありますように。 그래서 여러분들이 삶 가운데 말씀을 증거할 때 하나님이 역사하시는 그러한 것을 체험하면서 간증하면서 그렇게 살아가는 매일이 되었으면 좋겠습니다. そして皆さんの生活の中で皆さんが神様の御言葉に接したその御言葉をそのまま伝えるときに神様の御業が起こされますように切に主説をしま 일본이라는 す。 땅에서 바쁜 생활을 하고 있습니다. 皆さんお忙しいとは思いますけれども、 그러나 만약에 하나님께서 오늘 내 목숨을 취해 가신다면 もしですね神様が今日私の命を取っていかれるのであれば、 내가 하고 싶은 것 아무것도 할 수 없습니다. 私がしたいことができるんでしょうか。 우리가 할 수 있을 때에 私たちに与えられているときに 하나님의 말씀을 잘 증가하는 저와 여러분 되기 원합니다. 神様の御言葉を伝えたいと思います。